నమస్కారం. నా పేరు శ్రీరామ్ శర్మ. ఈరోజు వరకు సుప్రీంకోర్టులో పనిచేసే న్యాయమూర్తుల స్థిర చరాస్తులు వెబ్సైట్లో అప్లోడ్ చేయడం జరిగింది. సదరు న్యాయమూర్తులు సుప్రీంకోర్టు ఆల్రెడీ న్యాయమూర్తుల స్థిర చరాస్తులు లిస్టు వెబ్సైట్లో పెట్టడం జరిగింది. ఇది భారతదేశ న్యాయ చరిత్రలోనే మర్చిపోలేంది. ఇంక్లూడింగ్ చీఫ్ జస్టిస్ సంజీవ్ ఖన్నాతో పాటు 20 మంది సుప్రీంకోర్టు న్యాయమూర్తులు తమ స్థిర చరాస్తుల వివరాలను సుప్రీంకోర్టు వెబ్సైట్లో పెట్టడం జరిగింది. మొత్తం 33 మంది న్యాయమూర్తుల్లో ఇప్పటిదాకా 21 మంది న్యాయమూర్తులు తమ స్థిర చరాస్తులను వెబ్సైట్లో పెట్టారు సుప్రీంకోర్టు వెబ్సైట్లో. మిగతా వాళ్ళు ఇవాళ రేపు పెట్టబోతున్నారు. ఇదే విధంగా దేశంలో ఉండే వేరే న్యాయమూర్తులు, వేరే హైకోర్టులలో న్యాయమూర్తులు కూడా తమ స్థిర చరాస్తులను పెట్టే ఛాన్సెస్ ఉన్నాయి వెబ్సైట్లో అని అనుకుంటున్నారు. ఇది చాలా అంటే చాలా ఆహ్వానించవలసిన విషయము, చాలా గ్రేట్ కూడాను.